자, 이제 칼바지 하나만 있으면 됩니다. 뭐 자도 좋고요. 칼질을 할 때 이거는 당연히 자르는 거고, 이 안에 이 겉에 이것만 떼어낸다는 느낌으로 다 칼질을 해줘야 돼요. 자, 해주고 떼어내고요. 해주고. 자, 네, 끝났습니다. 자, 됐고, 한 뭉툭한 걸로 이렇게 잘 문질러 주세요. 이제 저는 이제 노라가 있기 때문에 노라로 이렇게 밀어줄게요. 네, 됐습니다. 이렇게 아까 찢어진 부분을 이런 식으로 자 보수를 하면 됩니다.